ఫ్రెండ్స్, ఈరోజు మన దగ్గర ఒక ల్యాప్టాప్ అయితే వచ్చింది, సౌండ్ రావట్లేదని. సో ల్యాప్టాప్ ఆన్ చేసి యూట్యూబ్ ఓపెన్ చేసి సౌండ్ చెక్ చేసాం ఫ్రెండ్స్. సౌండ్ ప్లే చేస్తే సౌండ్ రావడం లేదు ఫ్రెండ్స్. సౌండ్ రాకపోతే రెండు ఇష్యూస్ ఉంటాయి ఫ్రెండ్స్. ఒకటి సాఫ్ట్వేర్ ఇష్యూ ఉంటుంది, లేదా హార్డ్వేర్ ఇష్యూ ఉంటుంది. సో సాఫ్ట్వేర్స్ అన్నీ మనం అప్డేట్ చేసి చూసాము, అయినా సౌండ్ రావటం లేదు. సో ల్యాప్టాప్ ఓపెన్ చేసి స్పీకర్స్ మార్చిన తర్వాత సౌండ్ పర్ఫెక్ట్గా వస్తుంది ఫ్రెండ్స్. మీ ల్యాప్టాప్లో ఏమన్నా ప్రాబ్లం ఉంటే కింద కామెంట్స్లో తెలియచేయండి. అలాగే ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.